ต้นบักกูด ปีกว่าๆ น้องเขาให้มา บัดนี้แม่ไก่เลยเอาไข่ใส่ได้ตั้งแต่วันที่ 14 มื้อนี้วันที่ 7 ใกล้สิฮอดเดือนหนึ่งแล้ว บัดนี้มันเกิดปัญหาที่ว่าแมงวี่ แมงวี่หลาย เพราะว่าเฮาเอาไข่ใส่แม่นบ่ล่ะจ้า แม่ไก่เอาให้เบิ่ง แม่ไก่เคลียร์ๆ พุ้นน่ะ พุ้นน่ะ มันก็ปลิวออก แม่ไก่หดน้ำแล้วก็แล้ว เอาไปตากแดดแล้วก็แล้ว บัดนี้ นี่คือปัญหาว่าแมงวี่มาไข่ใส่เนาะ มันมารบกวน แม่ไก่ก็ไปถามหลายๆ อย่าง ได้ผลดีอยู่ มองเห็นบ่น้อ เนี่ย มันสิมีแมงวี่ตายอยู่ข้างบนจั่งซี้นะจ้า เพราะว่าแม่ไก่เอาน้ำส้มสายชู แก้ปัญหาไปเนาะ เอาน้ำส้มสายชูกับซันไลต์ อันยาล้างจานกับน้ำเป่า แมงวี่ตายอยู่ข้างบน แก้ปัญหาได้ดีอยู่ ต้นมะกรูดเฮาก็สดชื่น เพราะว่าแม่ไก่เอาไข่ตอกใส่ทางใต้ นี่ถังเนาะ สิเอาไปให้หลาน ต้นมะกรูดต้นเดียวแงงอยู่นี่ล่ะ เขาให้มาอีกเทื่อหนึ่ง น้องเขาให้มา มันก็งามอยู่เด้จ้ะ ใบมัน ใบงามนั่นล่ะ เข้าหน้าหนาวเฮาจั่งค่อยตัดใบออก ประคบประหงมอยู่ดีล่ะ ต้นมะกรูดต้นเดียว คันมันได้แดดดี มันก็โอเคอยู่ เพราะว่าแม่ไก่อยู่ระเบียง มันบ่ค่อยมีแดดปานใด บ้านหลานน่ะมันสิมีแดด เลยเอาให้นางซะ แต่ว่านี่แม่ไก่มาบอกเทคนิคแก้ปัญหาว่า เฮาเอาไข่ใส่บำรุงต้นมะกรูดเฮา บัดนี้มันเกิดแมงวี่นะ แม่ไก่เลยแก้ปัญหาต้น ได้ผลอยู่ มีแมงวี่ลอยตายเลย อยู่ในถ้วยนั่นน่ะ ใส่น้ำส้มสายชูหน่อยหนึ่ง ช้อน เอาไปจักสองสามช้อนโต๊ะ เมื่อวานบ่ถึงสามช้อนโต๊ะ สองช้อนโต๊ะ แล้วก็น้ำยาล้างจานหนึ่งช้อนโต๊ะ แล้วก็น้ำเปล่าอีกสองช้อนโต๊ะ ได้ผล แมงวี่ลอยขึ้นมาตายเลย วิธีจัดการแก้ไขปัญหา ได้ผล ได้ผล งามๆ เด้อ ต้นมะกรูด บัดยามนั้น เข้าหน้าหนาวเฮาจั่งค่อยตัดใบมันออก ให้มันโป่งหมด ตอนหน้าร้อน มันได้เลี้ยงไว้เนาะ หวัดดีจ้า แม่ไก่มีเทคนิคมาบอกนะจ๊ะ ต้นมะกรูดเมืองหนาว